지금부터 내가 해보는 얘기 들어주겠니 믿어주겠니 옛날 어느 나라에 함께 살았던 왕자와 왕의 이야기 언제부턴가 그 나라에는 목숨 병이 들고 있었대 사랑과 학사보다 미흥과 싸움이 커져만 가네 도왕을 고민했었나봐 도병을 고칠 수 있는 의미는 하나뿐인 왕자뿐이었는데 그걸 모르는 어리석은 백성이 왕자님은 같이 계실 것을 알았던 거야 그때 왕자님은 말했대 사랑하는 저를 위해서 사랑의 영혼을 아버지께 드려요 당신의 사랑 그 위대하신 사랑을 전하로 그 허지른 맨발로 찾아갈게요 사랑은 나라주올라 거의 다 왔어 아깝다 잘했으니까 잘했어 잘했어 아멘 나